ముందు మిలమిల మెరిసిపోయింది గాజులు సిట్టమ్మ మీ ముందుకు గలగలా వచ్చేస్తుంది. గజ్జల సప్పుడు విన్నాడా ఎక్కడికెళ్ళావంటాడు, గాజుల ఉప్పుడు విన్నాడా ఎవడికి సైగలు అంటాడు, పక్కింటోడికి పొలమారిందా నువ్వే తెలిసావంటాడు, పొరిగింటోడికి జ్వరమొచ్చిందా నీపై దిగులని అంటాడు, దోమకు చిందన్నానా ఆడా మగ అంటాడు, కొనిసి మొక్కు చిందన్నానా చిన్న పెద్ద అంటాడు, వాడికి వీడికి లింకులు పెట్టి ఉన్న వీళ్ళని రంగులు కట్టి శీలానికి సంగళ్ళేసే తనకే కొట్టని చంపండయ్యాను. అయ్యో పాపం. పిల్లాని భావనిస్తావా ఒక్కసారి దాటికెళ్ళి నెట్టుకో